އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަން އިންނަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އިދުހާމް މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އދ. އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ މަޢުލޫމާތު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން މިވަގުތު އެމަނިކުފާނު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ އދ. އަތޮޅުގެ އޮމަދޫއަށް ކަން ފާހަގަކޮށްލެވޭ. އެ ރަށަށް ވަޑައިގަތުމާއެކު އެ ރަށުގެ ކައުންސިލާ ވެސް އެމަނިކުފާނު ބައްދަލު ކުރައްވާނެ. އަދި އަންހެނުންގެ ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީއާ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާނެ. އަޅުގަނޑުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް މި ދަތުރުގެ މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލަނީ ނިއުސް ޓީމުން މުއާޒާ. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތެރެއަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އދ.ގެ ތިން ރަށަކަށް މި ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ މި ދަތުރުފުޅުގެ ތެރެއިން. އެގޮތުން މިއީ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ ވަޑައިގަންނަވާ އެންމެ ފަހު މަންޒިލް، އެއީ އދ. އޮމަދޫ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު އިއްޔެ ފެއްޓެވި ދަތުރުފުޅުގަ އެންމެ ފުރަތަމަ ވަޑައިގަތީ ދަނގެއްޗަށް. އެއަށްފަހު މިއަދު ހެނދުނު ވަޑައިގަތީ މިއަތޮޅުގެ ވެރިކަން ކުރާ ރަށް މަހިބަދޫއަށް. އަދި ތިންވަނަ ރަށެއް ގޮތުގަ އެންމެ ފަހު މަންޒިލެއް ގޮތުގަ އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ އދ. އޮމަދޫއަށް. އޮމަދޫއިން ވެސް ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ގައުމީ ކުލަތަކުން ރަށުތެރެ ޒީނަތްތެރިކޮށް، ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަނީ ބަނދަރު ސަރަހައްދަށް އެއްވެފަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭ މި މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތްތަކަށް ފަހު އެމަނިކުފާނު މިރަށު ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލު ކުރައްވާނެ. އަދި އެއަށްފަހުގަ މިރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ. އަދި އެ ބައްދަލު ކުރެއްވުންތަކުގަ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ސަރުކާރުން ރާވާފައިވާ މުހިއްމު މަސައްކަތްތަކުގެ ތަފްސީލުތައް ހިއްސާ ކުރައްވަމުން ގެންދަވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުފުޅު ކުރައްވަމުން ގެންދެވި ލޯންޗުކޮޅު މިހާ މިވަނީ އޮމަދޫ ބަނދަރަށް ވަދެފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މިރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް އިސްކަން މި ދެއްވަނީ މީގެ ކުރިން އެމަނިކުފާނު ވަޑައި ނުގަންނަވާ ރަށްރަށަށް ވަޑައިގަތުމުގަ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމާ 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު ހަވާލުވެ ވަޑައިގަތުމަށް ފަހުގަ މަޖިލިސް އިންތިޚާބުގެ ކެމްޕޭނާ އަދި އެނޫންވެސް އަތޮޅުތެރެއަށް ފައްޓާފައިވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިހާތަނަށް ވަޑައި ނުގެންނެވޭ ރަށްރަށަށް ވަޑައިގަތުމަށްޓަކާ ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ. މިގޮތުން އެ ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ. ހަމައެހެންމެ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރަށްރަށަށް ވަޑައިގެން އެ ރަށްރަށުގެ ކައުންސިލާ ބައްދަލު ކުރެއްވުމުގެ އިތުރުން އެ އަތޮޅުގަ ހިމެނޭ އެހެނިހެން ރަށްރަށުގެ ކައުންސިލްތައްވެސް ގެނެސްގެން އެ ރައްޔިތުންނާ ބައްދަލުކުރުމުގެ ނުވަތަ މި ކައުންސިލްތަކާ ބައްދަލުކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަވާ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭ މިހާތަނަށް ހިއްސާކުރައްވާފައިވާ ބައެއް ވާހަކަފުޅުތަކަށް ބަލާއިރުގަ، އެމަނިކުފާނު ވަނީ ރައްޔިތުންނަށް ދަތިވެފައިވާ ބޮޑެތި މައްސަލަތަކަށް ހައްލު ހޯއްދަވާ ދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެއްވާފަ. މިގޮތުން ރަށްރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި މުހިއްމު ކަންކަން އޭގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ މައްސަލައިން ހައްލު ގެނައުމާ، އަދި އެނޫންވެސް މައްސަލަތަކަށް ހައްލު ހޯއްދަވާ ދެއްވުމުގެ ފުރިހަމަ މަސައްކަތްތައް ކުރައްވާނެ ކަމަށް. އަދި ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރައްވާނެ މަސައްކަތްތައް އެމަނިކުފާނު ވަނީ ވަކި ގޮތަކަށް ތަރުތީބު ކުރައްވާފަ. އެގޮތުން އެ ތަރުތީބުގެ އަލީގަ އަންނަ އަހަރުން ފެށިގެން މަސައްކަތްތައް ކުރިއަށް ދާނެ ކަމަށް. އަދި ރައީސް ދެއްވާ ޔަގީންކަމަކީ އަންނަ އަހަރު، މި ފެށޭ 2025 ވަނަ އަހަރާ 2026 ވަނަ އަހަރަކީ ރާއްޖޭގެ އެކި ރަށްރަށުގަ އުމްރާނީ ގޮތުން ގިނަ މަޝްރޫއުތައް ޚާއްޞަ ގޮތެއްގަ އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުމުގެ އަމަލީ މަސައްކަތްތައް ރަށްރަށުގަ ކުރިއަށް ދާނެ ދެ އަހަރު ގޮތުގަ. މިގޮތުން ބޯހިޔާވަހިކަމާ، ތައުލީމީ ދާއިރާއާ، ސިއްހީ ދާއިރާއިން ވެވަޑައިގެންފައިވާ ހުރިހާ ވައުދެއް ފުއްދުމުގެ މަސައްކަތް މި ފެށޭ 2025 ވަނަ އަހަރު ފެށޭނެ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. އަދި މިއާ އެކީގަ ރައީސްގެ ތަރުތީބު ކުރައްވާފައިވާ ސިޔާސަތުތަކުގެ ތެރޭގަ މި ހިމެނެނީ އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ބޯހިޔާވަހިކަމުގެ މައްސަލައިން ހައްލު ހޯދާދިނުން. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބޯހިޔާވަހިކަމުގެ އެކި އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމާ އެކީ، ބޯހިޔާވަހިކަމަށްފަހު ދެން ރައީސް ތަރުތީބު ކުރައްވާފަ ވަނީ ތައުލީމީ އަދި ސިއްހީ ދާއިރާގަ ހުރި މައްސަލަތައް ހައްލު ކުރެއްވުމަށްޓަކާ. މިގޮތުން ރަށްރަށުގަ މަލްޓިޕާޕަސް ހޯލްތައް ތަރައްގީ ކުރުމާ އަދި ރަށްރަށުގެ މި ސްކޫލްތަކުގެ މި ޖާގަ ޖާގަ އިތުރު ކުރުމާ، ހަމަ އެހެންމެ، ސިއްހީ ދާއިރާއިން ލެބޯޓްރީތައް ގާއިމް ކުރުމާ އަދި ސިއްހީ މަރުކަޒުތަކަށް ޖާގަ އިތުރު ކުރުން ފަދަ ކަންކަމަކީ އެމަނިކުފާނު މި ސިޔާސަތުގެ ތެރޭގަ ތަރުތީބު ކުރައްވާފަ ވަގުތު އެންމެ ފުރަތަމަ ބޯހިޔާވަހިކަން، އެއަށްފަހުގަ ތައުލީމީ ދާއިރާއާ ސިއްހީ ދާއިރާއިން ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުމުގެ މަސައްކަތްތައް. އެހެންކަމުން މި ފެށޭ 2025 ވަނަ އަހަރު ވެގެންދާނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިދެންނެވި ދާއިރާތަކުން މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ހިނގާނެ އަހަރަކަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާ ގޮތުގަ ބޯހިޔާވަހިކަމުގެ ދާއިރާ އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުމުގެ މަސައްކަތްތައް މި ފެށޭ އަހަރު ފައްޓަވާއިރުގަ މި ރާއްޖޭގެ ތާރީހުގަވެސް އަހަރެއްގެ ތެރޭގަ އެންމެ ގިނަ ބޯހިޔާވަހިކަމުގެ މަސައްކަތްތައް ފެށޭނެ އަހަރުގެ ގޮތުގަ އެމަނިކުފާނު ވަނީ ސިފަކުރައްވާފަ. އެހެންކަމުން އެމަނިކުފާނުގެ އެ ވާހަކަފުޅުން ވެސް އަޅުގަނޑުމެންނަށް މި އެނގެނީ އަންނަ އަހަރު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ރައްޔިތުންނަށް މި ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ޖުމްލަ ހައްލެއް ގެނެސްދިނުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާނެކަން. އަންނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓު ރައީސުލްޖުމްހޫރިއްޔާ ސިފަކުރައްވާފަ ވަނީ އެއީ ބޯހިޔާވަހިކަމުގެ ބަޖެޓެއްގެ ގޮތުގަ އަދި ގެދޮރުވެރިކަމުގެ ރަން ޒަމާނެއް ގެނުވާނެ ބަޖެޓެއްގެ ގޮތުގަ އަދި އެތައް ބިލިއަން ރުފިޔާގެ ފައިސާ ހަމައެކަނި ބޯހިޔާވަހިކަމަށް ހިމަނާފަ ވަނީ މިއަދު ރާއްޖޭގެ ކޮންމެ ރަށެއްގެ މާލެ ސަރަހައްދުގެ އިތުރުން ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ވެސް ރައްޔިތުންނަށް މިވަގުތު އެންމެ މުހިއްމު، މި ކަށަވަރުކޮށްދޭން ޖެހިފައިވާ އެންމެ މުހިއްމު އެއްކަމަކީ ބޯހިޔާވަހިކަން ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން މި ފެށޭ އަހަރުގަ ބޯހިޔާވަހިކަމުގެ އެތައް މަޝްރޫއެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ ބަޖެޓުގަ މިވަނީ ކަނޑައަޅުއްވާފަ. އަދި ރަށްރަށަށް ވަޑައިގެން ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ، ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ރައީސް ފާހަގަކުރައްވާ ގޮތުގަ، އެ ރަށްރަށުގަ އިސްކަން މި ދެއްވަނީ ވެސް ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވެފަ ހުރި މަޝްރޫއުތަކަށް. އެގޮތުން ބޯހިޔާވަހިކަމުގެ އިތުރުން ބައެއް ރަށްރަށުގަ، ބަނދަރުގެ މައްސަލަތައް ހައްލުކުރުމާ އަދި ސްކޫލްތަކާ މި ސިއްހީ މަރުކަޒުތައް ފަދަ ތަންތަނުގަ ހުރި މައްސަލަތައް ހައްލުކުރުން ފަދަ ކަންކަން އެބަ ހިމެނޭ. އަދި، ކޮންމެއަކަސް ހަމަ މިއަހަރު ސަރުކާރުން އެންމެ ބޮޑަށް ކުރިމަތި ވަޑައިގެންނެވި ގޮންޖެހުމަކީ، މިދިޔަ ދައުރުގަ، މިދިޔަ ސަރުކާރުގަ އަދި މިދިޔަ މަޖިލީހުގެ ތެރޭގަ އެކުލަވާލާފައިވާ ބަޖެޓެއް ތަންފީޒު ކުރަން ޖެހިވަޑައިގަތުން. އެގޮތުން އެތައް ސަރުކާރުތަކަކުން ވާރުތަވެގެން އައި ބޮޑު ދަރަންޏަކާ އެކީގަ އަދި މާލީ ގޮތުން ހުރި ބޮޑެތި ދަތިތަކާ އެކީގަ ބޭރު ފައިސާގެ ދަތިކަމާ އެކު ގައުމުގެ މާލީ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ، އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ކުރަން ޖެހިވަޑައިގެންނެވި މަސައްކަތްތައް. އަދި މި އަހަރު ފާއިތުވެގެން މިދިޔައީ މިދެންނެވި މައްސަލަތައް ހައްލު ކުރުމުގަ، މުހިއްމު ދައުރެއް އަދާކުރި އަހަރެއްގެ ގޮތުގަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ އަލިފްދާލު އޮމަދޫއަށް ފައިބާ ވަޑައިގެންފަ. އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން މި ވަގުތު ކުރިއަށް މިދަނީ. މިވަގުތު ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ވަނީ އޮމަދޫ ބަނދަރު ސަރަހައްދަށް އެއްވެފަ، ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ. އަދި ކުރިންވެސް އިޝާރާތްކުރި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީވެސް ރައްޔިތުންނަށް ދެން ދިމާވެފައިވާ ދަތިތަކަށް ހައްލު ހޯއްދަވާ ދެއްވުން. ރައްޔިތުންނަށް މިވަގުތަށް ބޭނުންވެފައިވާ ކަންކަން ކައުންސިލާ މަޝްވަރާ ކުރައްވައިގެން އެކަންކަމުގެ އެހީތެރިކަން ކުރިއަށް ގެންދިއުމަކީ އެމަނިކުފާނުގެ މިފަދަ ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު އެއް ބޭނުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ އެމަނިކުފާނު ވަނީ ކައުންސިލްތަކުގެ ހުރި ކަންބޮޑުވުންތައް ހައްލުކޮށްދެއްވުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ ކަމަށް ވިދާޅުވެފަ. މިގޮތުން މި ފާއިތުވެގެންދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ކައުންސިލްތަކަށް އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކަށް ދިމާވެފައިވާ މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ، ދިރާސާތައް ނުވަތަ އެ ކަންކަން ހުރި މައްސަލަތައް ދެނެގަތުމުގެ މަސައްކަތް ކުރިއަށް ދިޔަ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މިގޮތުން ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރި ކުރުމަށްޓަކާ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް މި ފެށޭ އަހަރުގެ ފެބްރުއަރީ މަހުގެ ތެރޭގަ މި ފެށޭ ރައްޔިތުންގެ މަޖިލީހުގެ ކުރިއަށް ދައުރުގެ ތެރޭގަ ކުރިއަށް ގެންދަވާނެ ކަމުގަ ހުށަހަޅުއްވާނެ ކަމުގަ އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކަކީ ގާނޫނުގަ އޮންނަ ނުކުތާއެއްގެ ނިވަލުގައިވާ ބޭއިންސާފެއް ތަހައްމަލް ކުރަމުންދާ ކޮމިޓީތަކެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސިފަކުރައްވާފައިވޭ. އެހެންނަމަވެސް އެކަމަށް ހައްލެއް ގެނެސްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ދެއްވި. ވޭތުވެދިޔަ ދުވަސްތައް ހޭދަކުރެއްވީ އެކަމާ ގުޅުންހުރި ލަފާ ހޯދުމާ އަދި ދިރާސާތައް ކުރެއްވުމުގަ ކަމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަކީ މުސާރަ ލިބޭ، ރަމަޟާން މަހުގެ އިނާޔަތް ލިބޭ އަދި މާލީ އިދާރާތަކުގެ އެކި ސްކީމްތަކުގަ ޝަރުތު ހަމަވާ ބައެއް ގޮތުގަ ހެދުމަށްޓަކާ ލާމަރުކަޒީ ގާނޫނަށާ ވަޒީފާއާ ބެހޭ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ރައްޔިތުންގެ މަޖިލީހުގެ ދެން އޮންނަ ދައުރުގެ މަސައްކަތް ފެށުމާއެކު ސަރުކާރުން ހުށަހަޅުއްވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ އިއުލާން ކުރައްވާފަ. ރައީސް ވަނީ އެމަނިކުފާނުގެ މި ސިޔާސަތުގެ ތެރެއިން މާލީ ގޮތުން ކައުންސިލްތައް ބާރުވެރިކުރުމަށް ވެސް މަސައްކަތް ކުރައްވާ ކަމަށް ވިދާޅުވެފަ. އެގޮތުން ފަތުރުވެރިކަމުން ލިބޭ ޓެކްސް ސީދާ ކައުންސިލްތަކަށް ލިބޭނެ މަގު ފަހިވާ ގޮތަށް ކައުންސިލްތައް ބާރުވެރި ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ ކަމުގަ ވެސް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މިވަގުތު ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފްދާލު އޮމަދޫއަށް ވަޑައިގަތުން. މިއާއެކު އޮމަދޫއިން ރައީސުލްޖުމްހޫރިއްޔާއަށް މިދަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން. އަދި ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ އެމަނިކުފާނުގެ ތަރައްގީގެ ޕްލޭންގަ އެއްވެސް ރަށެއް ތަފާތުކުރުން ނުގެންގުޅުއްވާނެ ކަމުގަ ވިދާޅުވި. އެގޮތުން އެކި ރަށްރަށަށް ވެސް ހަމަ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމާ، ޚާއްޞަ ގޮތެއްގަ ބޯހިޔާވަހިކަމާ އަދި އެނޫން ވެސް އެރަށްރަށަށް ބޭނުންވެފައި ހުރި މުހިންމު މައްސަލަތަކަށް ހައްލު ހޯއްދަވާ ދެއްވާނެ ކަމުގަ ވިދާޅުވި. އަދި ރައީސް ފާހަގަކުރެއްވި ގޮތުގަ ވަނީ އާބަން ސެންޓަރުތަކެއް ހަތް ސަރަހައްދެއްގަ ގާއިމް ކުރެއްވުމަށް ނިންމަވާފަ. އެގޮތުން އަލިފްދާލު އަތޮޅުގެ ވެސް މަހިބަދޫއަކީ އާބަން ސެންޓަރެއް ގޮތުގަ ތަރައްގީ ކުރާ އެއް ސަރަހައްދު. މިއާ އެކީގަ މި އަތޮޅަށާ މި އަތޮޅުގެ އެހެން ރަށްރަށަށް ވެސް ބޮޑެތި ކުރިއެރުންތަކެއް އަންނާނެ ކަމުގަ އެމަނިކުފާނު ވަނީ ފާހަގަ ކުރައްވާފަ. މިގޮތުން މި އާބަން ސެންޓަރުތައް މި ތަރައްގީ ކުރަނީ އެއްވެސް ވަރަކަށް ރަށްރަށް ތަފާތު ކުރުމުގެ ބޭނުމުގަ ނޫން ކަމާ، އެއީ އެ ސަރަހައްދުތަކުން އެންމެ މަތީ ފަންތީގެ ޚިދުމަތް ރައްޔިތުންނަށް ލިބެން ޖެހޭނެ ގޮތަށް ތަރައްގީ ކުރެއްވުން ކަމަށް. އެއީ މިވަގުތު ރާއްޖެ އެތުރިފައި އޮތް ގުދުރަތީ ގޮތުން ރާއްޖެ އޮތް ގުދުރަތީ ސިފަތަކުން ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ވެސް ރައީސް ވަނީ ފާހަގަ ކުރައްވާފަ. މިގޮތުން އަތޮޅުތަކުގަ އެ ރައްޔިތުން ދިރިއުޅޭ ސަރަހައްދުތަކުން އެންމެ މަތީ ފަންތީގެ ސިއްހީ ޚިދުމަތާ، ތައުލީމީ ޚިދުމަތާ އަދި އެނޫން ވެސް ރައްޔިތުންނަށް ބޭނުންވާ މުހިންމު ކަންކަން އެންމެ މަތީ ފަންތީގަ ލިބޭނެ އިންތިޒާމު ފަހިވެފަ އޮންނަން ޖެހޭނެ ކަމަށް. އެގޮތުން ތައުލީމު ވެސް އެ ރައްޔިތުން ދިރިއުޅޭ ސަރަހައްދުން އެންމެ މަތީ ތައުލީމު ފަންތީގަ ލިބެން ޖެހޭނެ ކަމަށް ވިދާޅުވި. އެކަމަށްޓަކާ އާބަން ސެންޓަރުތައް މުހިންމުވާ ކަމަށް ރައީސް ވަނީ ވިދާޅުވެފަ. އާބަން ސެންޓަރުތައް ތަރައްގީ ކުރުމުގެ އިތުރުން ރާއްޖޭގެ އުތުރާ ދެކުނުގަ އެންމެ ބޮޑަށް ތަރައްގީވެފައިވާ ޚާއްޞަ ސަރަހައްދުތަކެއް ތަރައްގީ ކުރާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ 20 އަހަރުގެ މާސްޓަރ ޕްލޭނެއް އެކުލަވާލުމުގެ މަސައްކަތް ވެސް ފައްޓަވާފަ. މިކަމުގެ ބޭނުމަކީ ސަރުކާރުތައް ބަދަލުވީނަމަވެސް، ރައްޔިތުންގެ ފައިދާއަށް، ރައްޔިތުންގެ ކުރިއެރުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތްތައް ނުހުއްޓި އެ މަޝްރޫއުތައް އެގޮތުގަ ކުރިއަށް ދިއުން. މިހާތަނަށް ރަށްރަށުގެ ރައްޔިތުންނަށް ކުރިމަތިވާ އެންމެ ބޮޑު އެއް ދައްޗަކީ، ރަށްރަށުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދާ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ސަރުކާރު ބަދަލުވުމުން ބައެއް މަޝްރޫއުތައް ހުއްޓި މަޑުޖެހުން. އަދި އެކަމަށްޓަކާ ހައްލެއް ގެނެސްދިނުމުގެ ގޮތުން ރައީސް ވިދާޅުވި ގޮތުގަ 20 އަހަރުގެ މާސްޓަރ ޕްލޭނަށް ގާނޫނީ ބާރުވެރިކަން ދެއްވާނެ ކަމަށް ވިދާޅުވި. އެހެނީ އަދި ސަރުކާރުތައް ބަދަލުވި ނަމަވެސް އެ މާސްޓަރ ޕްލޭނު އެކުލަވާލާފައިވާ ގޮތަށް ކަންކަން ތަންފީޒުވެ، މަޝްރޫއުތައް ނުހުއްޓި، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރިއަށް ދާނެ ކަމުގަ ވެސް ރައީސް ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ އަލިފްދާލު އޮމަދޫއަށް ވަޑައިގެންފަ. މިއާއެކީގަ އޮމަދޫ ރައްޔިތުންގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާ މިދަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން. އަދި ރައީސް ވިދާޅުވެފަ ވާގޮތަކުން ދެންނެވި ގޮތަށް، އާބާދީ ބޮޑެތި ރަށްރަށާ ކުދި ރަށްރަށް ތަފާތު ނުކުރާނެ ކަމަށް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ހުރިހާ ރަށެއް ވެސް ޝާމިލުވާނެ ގޮތަށް އާބާދީގެ ތަފާތު ކުރުމެއް ނެތި މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. އަދި މިގޮތުން ބޯހިޔާވަހިކަމާ، ހާއްސަ ގޮތެއްގަ ތައުލީމާ ސިއްހީ ދާއިރާގެ ކަންކަން ކުރިއަށް ގެންދެވުމުގެ އިތުރުން، އެ ރަށްރަށުގެ ތަރައްގީއަށް އާދެ، ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ މަގުހެދުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގެ ކުރިން ފެނާ ނަރުދަމާގެ މަސައްކަތްތައް ނިމިފައިވާކަން ކަށަވަރު ކުރާނެ. މިގޮތުން ހުރިހާ ރަށެއްގެ ވެސް ފެނާ ނަރުދަމާގެ މަސައްކަތް ނިމުމާއެކު ދެން އެ ރަށްރަށުގެ ތަރައްގީއަށް މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާނެ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލު އަތޮޅަށް މި ފެއްޓެވި ދަތުރުފުޅުގެ ތެރެއިން މިހާތަނަށް ވަނީ މި އަތޮޅުގެ ވެސް ވަރަށް ގިނަ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާފަ. މިރަށުގަ އޮމަދޫ ކައުންސިލާ ބައްދަލުކުރެއްވުމުން މި އަތޮޅުގެ ހުރިހާ ކައުންސިލްތަކާ އެމަނިކުފާނު ބައްދަލު ކުރައްވާ އެ ނިންމަވާލެއްވޭނެ. މިއާއެކީގަ ރާއްޖޭގަ ދެން އޮންނާނެ ރައީސުލްޖުމްހޫރިއްޔާ މިހާތަނަށް ބައްދަލު ނުކުރައްވާ ނުވަތަ އެމަނިކުފާނު ބައްދަލު ނުކުރައްވާ ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ކައުންސިލް ކަމަށް ވިދާޅުވި. އަދި އެ ރަށްރަށަށް ވެސް ވީހާވެސް އަވަހަށް ވަޑައިގެން އެ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާނެ ކަމުގައި ވެސް ރައީސް ވަނީ ވިދާޅުވެފަ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފްދާލު އޮމަދޫއަށް ވަޑައިގަތުން. އޮމަދޫ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ކުރިއަށް އޮތީ އޮމަދޫގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ބައްދަލުވުން އަދި މިރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން. މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވަޑައިގަންނަވާ އެންމެ ފަހު މަންޒިލް ވެސްމެ. ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. އެހެންކަމުން މިވަގުތަށް މި ކަވަރޭޖް ކުރުކޮށްލާފަ ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު އޮމަދޫއަށް ވަޑައިގެންފަ ވާއިރުގަ މިއަދު މިވަނީ މަހިބަދޫއަށް ވެސް ވަޑައިގެންފަ. އަދި އޭގެ ކުރިން މިވަނީ މި އިއްޔެ ދަނގެއްޗަށް ވަޑައިގެންފަ. މި ރަށްތަކަށް ވަޑައިގެން މި ރަށްތަކުގެ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާއިރުގަ އަތޮޅުގެ އެހެން ރަށްތަކުގެ ކައުންސިލްތަކާ ވެސް ބައްދަލުކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އަދި މީގެ އިތުރުން ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އޮމަދޫއަށް ވަޑައިގެންފަ ވާއިރުގަ އޮމަދޫގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުމަށް މިވަނީ ތާވަލު ކުރައްވާފަ. އެހެންކަމުން މި ބައްދަލުވުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އެހެންނަމަވެސް މިވަގުތަށް އަޅުގަނޑުމެން ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.